ปีหนึ่งมีวันพระ 48 มื้อ แบ่งเป็นแรม 15 ค่ำจักมื้อ เอาบาดนี้ แบ่งเป็นแรม 15 ค่ำจักมื้อ ขึ้น 15 ค่ำจักมื้อ เป็นศีลแปดจักมื้อ แรม 8 ค่ำจักมื้อ ขึ้น 8 ค่ำจักมื้อ เอา ก็เอาสี่หารนั่นจ้ะ เนาะ สูตรก็ยังบ่ได้อยู่ เอาสี่หารเลยล่ะ แล้วก็มาหารอีกจ้ะ ใช่ล่ะ ถ้าเฮาอยู่ในธรรมตลอดนี่ ความคิดมันสิวนเวียนแต่อยู่เฉพาะในธรรมเด้ มันสิตีแตกแขนงออกเบิดเด้ ปีหนึ่งมีวันพระจักมื้อ แบ่งเป็นศีลแรม 15 ค่ำจักมื้อ แรม 8 ค่ำจักมื้อพร้อม ขึ้น 15 ค่ำจักมื้อ ขึ้น 8 ค่ำจักมื้อ มันแยกออก แยกออก แยกออก แม่นบ่ล่ะ เนี่ย แล้วถ้าคนที่เอิ้นว่าหมกความคิดอยู่แต่อยู่ในธรรมะนี่ มันสิไปไส มันก็วนไปอยู่แนวนี้แหละ มันสิค่อยรู้แจ้งไปหลายอันหลายอย่างล่ะ คือเรื่องอัน เพิ่นตั้งวันพระนี่ เพิ่นตั้งไปตามโลก มันเป็นมาแนวใดโดยธรรมชาติ ขึ้น 15 ค่ำ หรือประเภทขึ้น 8 ค่ำ จนว่าถึงขึ้น 15 ค่ำจั่งซี้ เพิ่นก็อาศัยดวงอาทิตย์ ดวงดาว แล้วก็โลก วงจรมันตรงกัน คนอารมณ์เย็น อารมณ์ดี แล้วพวกเฮาว่า บัดนี้น้ำทะเลมันขึ้น น้ำทะเลนั่นขึ้นแรม 15 ค่ำ หรือขึ้น 15 ค่ำ เอา นั่น ยายลมลาวฮู้จัก แต่ว่าลาวเดาถืกซื่อๆ เด้ บ่แม่นนั่น ลาวแกล้งเด้ ปรมาณูของโลก อากาศ มวลอากาศของโลกและของจักรวาลมันตรงกัน คนสิอารมณ์ดี อารมณ์เย็น อารมณ์สุนทรีย์ ก็คือในช่วงข้างขึ้น จักว่าล่ะ มวลอากาศของโลกทั้งหลายนี่ มันสิออกมาทางเย็น นั่น ปรมาณูของอากาศ มวลของอากาศ สิส่อออกมาทางเฮ็ดให้คนเย็น หมายถึงของโลกเลย เอิ้นว่าอุณหภูมิของโลกสิออกทางเย็น พระอาทิตย์โคจรกับพระจันทร์ทะแยงมุมกันได้ มันสิค่อย ทีแรกมันสิเฉียงๆ กันก่อน แล้วก็มันมาเป็น 15 ค่ำ คือขึ้นหรือแรมก็ซ่าง มันสิตรงกัน มันตรงกัน โลกอยู่กลาง ดวงอาทิตย์ โลก ดวงจันทร์ เป็นหนึ่งเดียวกัน มันน้ำขึ้น แม่นบ่ นี่ อันหนึ่งก็เป็นที่สังเกตว่า น้ำทะเลมันหนุนขึ้น บัดนี้ มวลอากาศของโลก มวลอากาศของจักรวาล ออกความเย็นซะมากกว่า คนก็เลยได้มีอารมณ์ทางเย็น ทางสุนทรีย์อย่างต่างๆ นั่นแหละ เวลา คือวิธีที่เพิ่นเอามาตั้งเป็นว่า ศีล 8 ค่ำ หรือศีล 15 ค่ำ แบบนี้เพิ่นก็เอามวลอากาศทั้งหลายที่มี มันก็มีอิทธิพลต่อจิตใจของคน เพราะว่าร่างกายของคนได้รับความซุ่มเย็น แต่ว่าเฮาบ่รู้เลย แต่ว่าเฮาบ่รู้ว่าได้รับความซุ่มเย็นจากปรมาณูและมวลอากาศของจักรวาลแบบใดแบบใด มันเกิดอาการอารมณ์ของข้างขึ้น เลยรู้สึกว่าเป็นอารมณ์ดีเย็น นั่นแหละ มันไปชวนไปในทางสุนทรีย์คือว่านั่นแหละ คนบ่ค่อยเครียด บ่ค่อยอิหยังกันปานใด เพราะว่าโดยมวลอากาศโดยรวมของโลกนี่ เฮ็ดให้ร่างกายเฮาก็เย็น เมื่อร่างกายเย็นแล้วก็เข้าสู่จิตใจก็เลยเย็นไปพร้อม นี่เป็นมวลอากาศของโลกอย่างใหญ่เลยนะ เป็นแบบใหญ่ ระบบใหญ่เลย เอิ้นว่าของจักรวาล จักรวาลหนึ่งๆ มันมีอยู่สี่โลกอยู่แล้วนะ เป็นของจักรวาลเลย นั่นแหละ ที่ว่ามันเป็นหยัง เพิ่นคือ เพิ่นตั้ง เพิ่นก็อ่านเบิ่ง ธรรมดากายเวทนาจิตธรรมนะ หลักกายได้รับความซุ่มเย็นจากมวลอากาศของจักรวาลนี้ของโลก ระหว่างพระอาทิตย์ ดวงจันทร์ และโลก ทะแยงมุมกัน เฮ็ดให้น้ำก็ขึ้น แม่นบ่ สังเกตเบิ่งน้ำขึ้น นี่คือพวกเฮาพอคิดได้จักหน่อยไป เป็นแนวคิดว่าน้ำมันก็ขึ้น กายก็ได้รับความชุ่มเย็นแล้ว ก็นำเข้าสู่จิตใจ เรื่องเล็กๆน้อยๆก็ปล่อยไป นี่ ไปจั่งซี้ แต่ว่าสิไปทางดำราคะกฤษณาบาดนี้ ไปทางมอมเมาทางกิเลสลามก สิไปลักษณะนี้ อารมณ์คนไปทางสั้น เพิ่นจึงตั้งว่า เมื่อเริ่มขึ้นแรม 1 ค่ำ มันกำลังสิพลิ้วไหวเข้าไปสู่จุดใหญ่ ก็เลยว่ามี 8 ค่ำ บัดนี้ขึ้น 8 ค่ำจั่งซี้ ก็เข้าวัดสกัดไว้แหน่จักหน่อย มาฟังธรรมแหน่จักหน่อย เพื่อบรรเทาหรือว่าระงับราคะ อันมีอยู่ในจิตของแต่ละคน การตั้งวันพระของเพิ่นมันธรรมดาเด้ เพิ่นไล่เข้าไปฮอดจริตของแต่ละคนมีอันใดมากอันใดน้อยนะ ไล่เข้าไป จริตหกอย่างมีเสมอกัน เพียงแต่ว่าถ้าอากาศ มวลอากาศของโลก ปรมาณูของโลกเป็นแบบนี้แบบนี้นะ เพิ่นก็เลยให้เข้าวัด 8 ค่ำกับ 15 ค่ำ เคลื่อนเข้า 15 ค่ำสิรุนแรงเด้ อารมณ์สุนทรีย์นี่ อารมณ์กามราคะดำกฤษณานี่สิรุนแรง จักว่าวันพระคนสิคุมกันเด้ จักว่า แม่นบ่ พ่อใหญ่ศิลป์ อืดหืดอยู่ก็สิคุมอยู่บ่ คือเก่าบ่ มันอารมณ์สุนทรีย์มันก็งามเบิดนั่นแหละ แม่นบ่ล่ะ ก็เป็นจั่งซั้นตั๊ว ฉะนั้นเพิ่นก็เลยให้เอาตัวนี้มายับยั้งชั่งใจเจ้าของไว้ ขนาดคือฮิปโปเน่าขึ้นอืดนี่ก็ยังคุมอยู่ แม่นบ่ล่ะ แม่นบ่ ยายศิลป์ ครับ ว่าซั่น อีหลีบ่ ฮิปโป ตั๊วบ่ มันเป็นจั่งซั้นอีหลี นั่นแหละ เป็นจั่งซี้ บาดนี้ แรมเด้บาดนี้ แรม 15 หรือว่าแรม 8 อารมณ์หลังจากคลายกำหนัดจากราคะนั้นออกแล้ว มันปลดปล่อย รู้จักบ่ คือมันคลายออกแล้ว อารมณ์เริ่มหงุดหงิดเด้บาดนี้ รู้จักบ่ คนเฮาคลั่งในราคะมากที่สุดเด้ เมื่อเสร็จกิจเหล่าอันนั้นแล้ว คือสิบ่มีอีหยัง คือจั่งสิบ่เป็นอีก อารมณ์ของคนเริ่มหงุดหงิด เล็กๆน้อยๆก็มีเรื่องผิดเรื่องเถียงกันเด้ ไปฮอด 8 ค่ำ เพิ่นก็ว่าให้เข้าวัดซะก่อน สกัดไว้ มาได้ยินได้ฟังธรรมแล้ว ระงับโทสะลงแหน่นะ ราคะ โทสะ นะ แม่นบ่ แรมนี่คือราคะมาก บ่แม่น ไอ้ข้างขึ้นนะ ขึ้น 8 ค่ำหรือถึง 15 ค่ำ บุคคลทั้งหลายจะมีราคะมาก ราคะกล้า เมื่อผ่านพ้นตัวนั้นไปแล้ว บาดนี้ ตัวนั้นมันถืกนั่นไปแล้วก็คือว่า บาดนี้ก็เป็นแรม บาดนี้โทสะจะเกิดภายหลัง โทสะสิเกิดภายหลัง ก็คือความโมโหอิหยังก็หลายอิหยังก็เร็วนะ เพิ่นก็เลยว่า ก่อนที่มันจะทวีความรุนแรงขึ้นในโทสะ ก็ให้เข้าวัดฟังธรรมแหน่ ในแรม 8 ค่ำ มันก็หยุดยั้งไว้จักเคิ่งหนึ่ง คือบ่ให้มันรุนแรง สังเกตเบิ่งพวกบ่เข้าวัดฟังธรรมอิหยังเลย ถ้าสิฆ่ากัน คนสิฆ่ากันมาก ในช่วงข้างแรม คนฆ่ากัน คนลักของกัน ผิดเถียงกัน ขึ้นโรงขึ้นศาลกัน ส่วนมากข้างแรม ดำมืด มันไปทางโทสะและโมหะมาก พวกนี้ ดำมืด จั่งว่าถ้าขึ้นเด้ ราคะมาก หลังจากผ่านราคะไปแล้ว โทสะมาก นั่นแหละ วิธีการตั้งวันพระของเพิ่นก็เลย พวกเดรัจฉีทั้งหลายเขาก็มีอยู่แล้ว เขาก็ตั้งของเขาอยู่แล้วเนาะ แล้วความรู้เหล่านี้บ่มีผู้ใดเว้าดอก มันนี่เว้าผู้เดียว เพราะว่าเขาเจ้าก็สิคิดว่า คือสิบ่มีประโยชน์อิหยังปานใดกับการตรัสรู้หรือบรรลุธรรมของไผนะ ที่จริงมันมีผลอยู่ดอก มีอยู่ แต่ว่าก็หน้าที่ไผมัน ความรู้ไผมัน เข้าใจบ่ ยายศิลป์นี่ ช่วงนี้อารมณ์ดีว่าจั่งใดก็ได้กันนั่นวะ ช่วงนี้เว้าหยอกกันก็เป็นหยอกกัน แต่ว่าถ้าข้างแรมลงไปแล้วเว้าหยอกกันก็เป็นฮ้ายกัน สิเป็นจั่งซั้น นี่แหละธรรมะ คือให้มันรู้ความจริง มันจริงฮอดจักรวาลพุ้นเนาะ มันต้องจริงแต่ส่ำนี้ จิตใจที่จดจ่ออยู่กับธรรม ใคร่ครวญและแสวงหา หาความจริงในตนเอง จริงนอกจริงใน จริงของจักรวาล จริงของโลก จริงของทุกสรรพสิ่งทั้งหลาย มันก็หมุนวนแต่อยู่ในนี่ มันก็รู้ของมันเองนั่นแหละ เมื่อมันรู้แล้ว เมื่อเฮาก็รู้ ก็เอาไปดำเนินชีวิตมันถูกที่ ผู้ใดอยากติดต่ออีหยัง ในการงาน ในเรื่องราว ก็ไปติดต่อข้างขึ้นเด้อ อยากว่าล่ะ ไปติดต่อข้างขึ้น คนสิอารมณ์ดี มวลอากาศของจักรวาลของโลก ออกมาเฮ็ดให้ร่างกายซุ่มเย็น เมื่อร่างกายซุ่มเย็น ซึมเข้าไปสู่ความเย็นใจพร้อม เวลาติดต่อหยังก็ไปติดต่อข้างขึ้นเอา อยากว่าล่ะ นั่นแหละ นี่คือเอาจุดใหญ่มันเด้ บ่ได้เอาจุดน้อยๆ แบบตำราพราหมณ์เขาเน้นลงมานั่น อันคำหนึ่งสร้างแก้วขึ้นสู่ปราสาทคำ สองคำฟังธรรมผีป่าช้าว่าเนาะ สามคำหยังใบหน้าควายส้นบ่ สี่คำความคนบ่ทันเมี้ยนบ่ ห้าคำต้องเศียรพระรามว่าซั่น มีแต่มื้อบ่ดี มันสิเฮ็ดแม่งหยังดีจักมื้อซั่น มีแต่ว่าจังซี่เนาะ ล้างฟ้าตีนส่องแดดว่าไปเด้ ผีแวดล้อมวงเอาเนาะ มีแต่แนวบ่ดี 15 ค่ำบ่ดีจักอย่างพุ้นน่ะ มันว่าเบิ่งดูอะ มันเอามาตัดธรรมะพุทธเจ้าเฮา 15 ค่ำบ่ดีจักอย่างมันเว้า หกค่ำใบหน้าหยัง ไปค้าขายน่ะเขาว่า ผู้ใดสิไปก็ไปมื้อนั้น กู ห่าลางคนก็คือตายมา จังซั่น หกค่ำส่งสำเภาไปค้า เจ็ดค่ำใบหน้าควายส้น หยัง แปดค่ำความคนบ่ทันเมี้ยน เก้าค่ำต้องเศียรพระราม เขาว่า มันเป็นจั่งใดพระราม ต้องเศียรไปเลย ไปบายหัวเพิ่นบ่เนาะ พุ้นมันไล่ไป 15 ค่ำบ่ดีจักอย่าง แต่ว่าสำหรับพระพุทธเจ้าเฮาเพิ่นเอา 8 ค่ำหรือ 15 ค่ำ ทั้งทางข้างขึ้นข้างแรม ให้ทุกคนมาขัดเกลากิเลสของเจ้าของ ถ้าประเภทข้างขึ้น คือ 8 ค่ำหรือ 15 ค่ำ คนจะมีราคะมาก ถ้าประเภทเมื่อเรื่องของราคะผ่านไปแล้ว บัดโทสะสิมาให้ผล เพิ่นก็เลยให้เข้าวัดฟังธรรม หยุดกิจการงานต่างๆ หมกมุ่นขมุกขมัวตลอดไปหลาย ให้มาหยุด ให้มาระงับเบิ่งมั่ง ในแรม 8 ค่ำกับแรม 15 ค่ำ คนส่วนมากสิโทสะสิเกิดขึ้นทั้งนั้น การลักเล็กขโมยน้อย หรือการลักงัวลักควาย การปล้น การจี้ การฆ่า อิหยังต่างๆ หรืออุบัติเหตุ อุบัติภัย มันสิเกิดขึ้นระหว่างข้างแรมมาก แนวบ่มีผู้ใดคิดพ้อดอกแนวนี้ เนาะ แม่นบ่ยายอันบัวใส เจ้าบ่คิดพ้อจักเทื่อดอก เจ้าหาก็เคยได้ยินนี่เนาะ หาก็ได้ยินแนวจังซี่ล่ะ ถ้าเฮาเข้าวัดนี่แหละ ย่อมได้ฟังสิ่งที่บ่เคยได้ยินได้ฟัง เมื่อได้ยินได้ฟังแล้ว ย่อมสามารถอาจคิดประมวลผลลงมา หาความจริงได้ จริงหรือบ่จริงก็อยู่กับความเชื่อของเจ้าของเอง หาเหตุหาผลกับเจ้าของเอง ถ้าเฮาหาความจริงตัวใดก็หาในเจ้าของ เฮาสิพ้อความจริง ถ้าได้ความจริงจากเจ้าของแล้วก็ได้ความจริงจากผู้อื่นคือกัน เฮารู้ ตัณหาเฮามีแบบนี้ ตัณหาผู้อื่นก็มีคือกัน ราคะเฮามีแบบนี้ โทสะเฮามีแบบนี้ โมหะเฮามีแบบนี้ ราคะ โทสะ โมหะของแต่ละคนก็มีคือกัน นั่นแหละ บ่แม่นว่าบ่มีผล แต่ว่าสิ่งใดที่มันขาด เฮาสิเติมให้นะ เติมที่เขาเจ้าบ่ค่อยนำมาเทศน์ในพ่อแม่ครูอาจารย์เก่าๆ หลาย มีมาแต่ใดแต่ไรแล้วล่ะ เขาเจ้าบ่ค่อยเทศน์ หลายๆ องค์ ที่ผ่านๆ มานั่นล่ะ บ่ได้ไล่มาแต่พุ้นล่ะ แต่พุทธกาลพุ้น ธรรมนี่เป็นของเฉพาะ ของเฉพาะ แต่พวกเฮาฟังไว้ แล้วเอาไปประมวลเบิ่งเด้อ สรุปนั่นแหละ ไปสรุปเบิ่งแม่นหรือบ่แม่น สิเป็นลักษณะนั้น ถ้าเฮานำทุกสิ่งทุกอย่างที่ได้ยินได้ฟังออกไป น้อมเข้ามาหาเจ้าของเอง หาความค้นหาความจริงกับเจ้าของเอง มันก็รู้ของมันในหั่นล่ะ บ่เคยได้ยินได้ฟังจักเทื่อ ก็ได้ยินได้ฟังแนวจังซี่ แม่นบ่ยายบัวใส ถามผู้เฒ่าของหมู่เนาะ จั่งซี้แหละ นั่นแหละ ถ้าพวกเจ้าเอาไปฟังซ้ำ แล้วพวกเจ้าไปพิจารณาตาม มันเป็นตาน่าอัศจรรย์เด้เนาะ แล้วเพิ่นคิดออกได้จั่งใดล่ะ คือเฮาสามารถพิสูจน์หาความจริงได้โดยตัวเฮาเองเด้ การเชื่อนี่บ่ทันได้ว่าให้เชื่อเต็มร้อย แต่ว่าเชื่อไว้เพื่อเป็นแขนงหนึ่ง เชื่อไว้แล้วก็น้อมคิดพิจารณาตามนะ แล้วก็หาความจริงจากเจ้าของเองบัดนี้ มันก็จริงจั่งซั้นอีหลีเด้อล่ะ ก็บ่แม่นจริงของ นี่คือพิสูจน์แล้วว่ามันจริงนะ คือมันเทศน์บ่ทันเต็มมื้อคืน เลยมาเทศน์ใหม่ เพิ่นว่าบ่ทันเต็มว่าซั่น เธอต้องทะแยงมุมของโลกพร้อมว่าซั่น ก็เลยเอามาเว้าพวกเจ้าฟังใหม่ จักว่าล่ะ ทะแยงมุมของโลก มวลอากาศ และปรมาณูแห่งจักรวาลโลก ว่าให้กระแสความเย็นแบบใดแบบใด อธิบายเขาฟังแหน่ มันมีประโยชน์ทั้งนั้นแหละ แต่ว่าธรรมะแหละนะ ก็เลยเว้าอีกซ้ำอีกเทื่อนึง ว่าพวกเจ้าฟัง พวกเจ้าเอาไปนำคิด คิดหาความจริงในเจ้าของเอง มันสามารถใช้เหตุผลให้มันลงตัวได้อยู่ดอก ทีนี้ถ้าได้เหตุผลลงตัวแล้ว ยังแต่การสิรู้ความจริงโดยของจริงเลยบัดนี้ ปฏิบัติไปก็สิรู้เอง หรือใช้วิธีสังเกตนำ ว่า เอ๊ะ ข้างแรมนี่ อุบัติเหตุหลาย คนก็ปล้นจี้ฆ่ากันหลาย กินเหล้าเมายาตีกันฆ่ากัน บัดนี้มาประมวลลงเบิ่งบัดนี้ มันแม่นหรือบ่แม่น แม่นบ่ล่ะ ข้างขึ้นบ่ค่อยมีคดีหยังปานใด แต่ก็มีอยู่ในหั้น แต่มันน้อย ลักษณะนั้น นี่แหละเพิ่นว่า คนทั้งหลายสิรู้ได้ก็เพราะว่าภาวนาเอง ภาวนามันแปลว่าใดล่ะ ยายบัวใส ภาวนาแปลว่าทำให้เกิดขึ้น สิ่งที่ยังไม่เกิดทำให้เกิดขึ้นได้ ภาวะทั้งหลาย เบิด นาคือ นะ คือใจนั่นเอง นะโมนั่นเอง เอิ้นว่าภาวนาร่วมกันแล้ว สิ่งที่เคยได้ยินได้รู้ได้เห็นได้ฟัง สามารถทำให้เกิดขึ้นได้ นี่ บาลีเลย บัดเฮาแปลเป็นภาษาว่า สิ่งที่ทำให้เกิดขึ้นเด้อ เกิดขึ้นได้เด้อ ถ้าว่าบ่เคยภาวนามันสิเกิดขึ้นบ่ล่ะจั่งซี้ คำว่าภาวนามันบ่แม่นแค่แต่ว่ามานั่งหลับตาเด้ ทำให้เกิดขึ้นกับจิตของตัวเอง นั่น ภาวนาแปลทั้งนั้นเด้ หรือคำว่าพุทโธจั่งซี้ ซุมื้อนี้ก็แปลว่าผู้รู้ผู้ตื่นผู้เบิกบานแม่นบ่ล่ะ ผู้กระชากไส้ขาดแม้กระทั่งกระดูก คำแปลจริงๆมันนั่นล่ะ ในสมัยตะกี้ แม่นบ่ล่ะ ตัดบดแล้วหมดไส้หมดพุง หมดไส้หมดพุง แม้กระทั่งกระดูก นี่พุทโธ แปลว่ามันคือ ก็คือตัดกิเลสนั่นแหละ แต่เฮามาเทียบแล้ว บดไส้บดพุงมันก็บ่อยากหยังแล้วแหม ก็ตัดความอยากเนี่ยเนาะ ถึงกระดูกแม้กระทั่งรากเนี่ย รากหยังก็รากของราคะโทสะโมหะคือเก่า ผู้ตัดขาดแล้วนะ เดียวกันนั่นแหละ นี่ ศัพท์แท้มันคือตัวนี้ นี่คือเอาภาษาเก่าเลยเว้าเลย เอามาแปลให้พวกเจ้าฟังซื่อๆ เนี่ย การมาฟังธรรมภาวนานี่ ย่อมได้ยินได้ฟังสิ่งที่บ่เคยได้ยินได้ฟัง ที่ว่าเป็นหยังยายบุญ ถ้าเว้าภาษาโลกลาวเข้าใจ แต่ว่าเว้าภาษาธรรมมันบ่แม่นของคุ้นของเคยของชินเนาะ บ่ได้เข้าใจเด้ สิไปแนมปากจั่งใด เขาเว้าภาษาแนวบ่เคยได้ยินได้ฟัง ของโลกเว้ากันไปไส ไปหั่นไปนี่ เป็นใดมื้อนี่ โอ้ย เป็นตาซังอีนั่นอีนี่ บักนั่นบักนี่ ลักนั่นนี่ เข้าใจ อันนี้เนาะ อันนี้เอานี่ มันสิเข้าใจได้จั่งใดนี่ ภาษานี่บ่มีผู้ใดเอาไปเว้าง่ายๆ มีแต่ผู้เพิ่นปฏิบัติเท่านั้นจั่งเว้าออกมาได้ จริงหรือบ่จริงล่ะพวกเจ้าว่านี่ คือจั่งพวกเจ้าได้ยินได้ฟังอยู่เดี๋ยวนี้แหละ การตั้งวันพระนี่ เพิ่นเอาอิหยังมาเป็นเกณฑ์ในการตั้ง แม่นบ่ล่ะ เพิ่นรวมเอาคน เอามวลอากาศ เอาโลก เอาการทะแยงมุมของดวงอาทิตย์ พระจันทร์และโลก น้ำขึ้นน้ำลงหนุนกันจั่งใด เพิ่นรู้ นี่ความอัศจรรย์วิเศษของพระพุทธเจ้า บ่แม่นธรรมดา มวลอากาศ ปรมาณูแห่งอากาศที่เย็น เข้ามาสู่กายของคน ข้างขึ้นคนเลยใจเย็น จักบ่ล่ะ แล้วอุบัติเหตุบ่ค่อยเกิด นั่น นี่เว้าสรุปรวมใหญ่ๆ อุบัติเหตุหรือเรื่องภัยร้ายแรงอย่างต่างๆ ส่วนมากสิเกิดข้างแรมมา อันนี้นั่นแหละ จั่งว่ามันบ่มีผู้ใดเว้าดอก ผู้เดียวนี่แหละ พวกเฮาเพียงว่าภาวนานี่ หลายๆ อย่างที่เกิดขึ้นกับใจเฮา เห็นบ่ ที่เฮาบ่เคยได้ยินได้ฟังมาในกาลก่อนเนาะ ก็ได้ยินได้ฟังจั่งซี้แหล้ว ไผพาแปลพุทโธ ว่าจั่งซั้น แหม เคยได้ยินแต่ผู้รู้ ผู้ตื่น ผู้เบิกบานเนาะ ผู้กระซากไส้ ตัดได้แม้กระทั่งรากคือกระดูก ความมันน่ะ ไปทางพุ้น แต่เมื่อตะกี้เขาเจ้าบ่ได้เว้าสละสลวย ปรุงแต่งตอแหลคือซุมื้อนี้ดอก ซุมื้อนี้จักอีหยัง เสริมเติมแต่งไปหลายเนาะ พระเจ้าข้าเสวยมั่งนั่น ตะกี้มีแต่กูกับมึงนั่นแหละ โอ้ พระเจ้าตนกูโลดแหล้ว เว้ากับพระพุทธเจ้ากับกูเด้ แต่ว่าในความกู ความเคารพมันมีอยู่ในนี่ต่างหากล่ะ เข้าใจว่าล่ะ กูมึงเบิดนั่นแหละ จะไปว่าหลวงปู่คูณเด้ เว้าเพิ่นเล่าบ่ม่วน ภาษาเก่าเด้น่ะ กู แม่นบ่ พญาศิลป์ เข้าใจบ่บาดนี้ ซุมื้อนี้จักหยัง กระผม เกล้ากระหม่อม ดิฉัน โอ้ย บักห่า ดิฉันมั่ง หม่องนั่น สละสลวย สลับซับซ้อน แสลง เป็นจั่งซั้น อันนั้นแนวบ่เคยได้ยินก็เอาไปคิดเบิ่ง คือความละเอียดละออของพระพุทธเจ้านี่ เฮ็ดอิหยังก็ตาม ล้วนแล้วแต่เฮ็ดให้เกิดประโยชน์แก่หมู่สรรพสัตว์ล้วนๆ เลย การตั้งพันธะกับตั้งด้วยราคะ ด้วยโทสะของคน เอามาเปรียบเทียบกับการทแยงมุม การหมุนของโลกของจักรวาลเนี่ย มันธรรมดาเลย ตั้งขึ้นมามื้อนี้เพื่อสิระงับหยัง ถ้าเป็นข้างแรมก็เพื่อระงับโทสะ อุบัติเหตุเกิดมากในข้างแรม ตั้งข้างขึ้นเพื่อสิระงับราคะ นั่น อารมณ์สุนทรีย์ของสวยงามต่างๆ อารมณ์ทั้งนั้นลามกหลาย ก็เพื่อระงับ กำลังสิพุ่งแรงเอา 8 ค่ำมาตัดไว้ อยากว่าล่ะ มันก็เลยเป็น บ่ทันได้ขึ้น มันอยู่ในเขต 50 แล้วก็ 8 ค่ำมาตัดไว้ ก็เลยเหลืออีก 50 ฮอด 15 ค่ำก็เหลือ 50 คือเก่า แต่ถ้าผู้บ่มาเข้าวัดเด้ พุ่ง 100 เลย พุ่ง 100 200 300 เป็นไปจั่งซั้น สังเกตเบิ่งโลด ต่อจากนี้ก็สังเกตเบิ่งติล่ะ ว่าตะกี้บ่เคยสังเกตหยัง แม้กระทั่งเจ้าของ สังเกตแต่ผู้อื่น แม่นบ่ยายลม จอบแต่ตะเคียดให้ผัว เนาะ คือว่าแล้วสั่ง คือดากสิออกมาแต่เก่า บ่เคยมักจักเทื่อ แต่ตอบลาวว่าจั่งใด อันตอนลาวถามว่า อันเจ้าคิดกับข้อยจั่งใด ติ โอ้ จีบกัน เป็นตาอยากอายบ่ยายจุ้ย เจ้าอยากอายบ่นี่ หัว เป็นจั่งใดอยากอาย นั่นแหละ มันเป็นจั่งซั้นแหละ ตาบอดไป 20 ปีที่แล้ว 20 ปีที่แล้ว แต่ว่าอัน ข้อยคือลูกแม่ยายจุ้ย ยายลมบอกให้ข้อยฟังเด้ล่ะ แต่ว่าเจ้าบ่เงิดบ่ อันเจ้าฝันนั่น เจ้าเว้าให้ไผฟัง นะ เนาะ ไปว่ายายลมเด้ เจ้าฝันเจ้าบ่กล้าเว้าให้ยายลาวฟังดอก นั่นแหละ มันก็มีความอัศจรรย์ในหั่น ไปคิดเอา อย่าไปว่า เจ้าไปเว้าให้เพิ่นฟังหยัง บ่แม่นเด้ บัดฝันเด้ซั่น เจ้าไปเว้าให้ผู้ใดฟัง ความลับเจ้าคักๆ ข้อยยังล่วงออกมาจนได้ แต่ใครแน่ล่ะบ่ค่อยฝันแล้ว คิดอยู่แต่ว่าถืกระงับ จักว่า คิดปั๊บมา โอ้ย กูบ่คิดต่อแล้ว อาจารย์เอาไปขายหน้า ว่า แม่นบ่ล่ะ จั่งซั้นแหละ นี่คือภาวนา นี่คือผลของภาวนาต่างๆ มันถึงมีในหั่น การเว้าก็คือให้เฮามีสติมากขึ้น สติระลึกถึงธรรม บ่แม่นว่าเว้าเพื่อสิเอาหยังดอก เพื่อให้พวกเฮามีสติระลึกอยู่ นี่คือ บุคคลที่มีธรรมเป็นเครื่องอยู่นั่นน่ะ มันสิคิดตั้งแต่เรื่องธรรม คิดถึงความจริงนั่นเอง ความจริงของบุคคล ของโลก ความจริงของสัตว์ ความจริงของเปรต ผี วิญญาณ ความจริงของกรรม ของการกระทำต่างๆ ความจริงหลายๆ อย่างที่มันเกิดขึ้น ความจริงของอากาศ ความจริงของอนิจจังทุกขังอนัตตา มันสิวนแต่อยู่อันเดียวนี่ มันสิไปไสวะ มันเลยบ่ได้คิดว่าแต่สิไปมีอำนาจกับไผ สิไปหาอยากร่ำอยากรวย อยากมีอำนาจบังคับคนอื่น ข่มเหงคนอื่น เพื่อให้มารับใช้ตน มันบ่แม่นเด้ นั่นแหละ ถ้าเฮาอยู่ในธรรม เราสิเห็นความจริง เห็นหลายๆ อย่างในความเกิด ความดับ ความบ่เที่ยงแท้แน่นอน สุดท้ายแล้วตายเบิดอยู่ มันก็เฮ็ดให้เฮาสลดใจของเจ้าของเอง ก็เกิดยถาภูตญาณเกิดขึ้นนะ สลดสังเวชในบุพกรรมของหมู่สรรพสัตว์ นั่นแหละ มันเป็นจั่งซั้น วันนี้ก็เกิดญาณทัศนะ เห็นทางดับทุกข์นะ เห็นทางดับทุกข์เจ้าของเองนี่แหละ เมื่อเห็นทางเจ้าของแล้ว ถ้ามีความกรุณา กะแนะนำผู้อื่นได้ จั่งซี้ละ ส่วนเขาสิเฮ็ดบ่เฮ็ดกะซ่างอันนั้น กะซ่าง เชื่อหรือบ่เชื่อก็ตาม บ่ได้มีผลกับหยังกับเฮา บ่เกี่ยวกัน นั่นแหละ นี่คือทุกอย่างที่พระพุทธเจ้าบอกมา แม้คำเดียวก็มีคุณค่า มีความหมาย พุทธเจ้าบ่เคยเว้าเล่น บ่เคยผลุนผลัน เฮ็ดอิหยังนี่เฮ็ดตามญาณ แล้วก็เล็งประโยชน์ ประโยชน์โลก สัตว์นั่นแหละ ประโยชน์โลกไปเลย สวนเสเฮฮาบ่มีเด้ บ่คือข้อยเด้ แล้วแต่สิว่าไป สวนเสเฮฮา เว้าเล่นโป้งๆ เป้งๆ บ่มีก็แล้วกัน การยิ้มก็จั่งซี้ เพิ่นก็ยิ้มอยู่ แต่ว่าสิให้หัวเสียงดังบ่มี ข้อยก็บ่เคยเห็นดอกว่า ถ้าเฮามาเทียบซุมื้อ เดี๋ยวเขาสิว่า ปานบ่เคยเห็นว่าซั่น ถ้าทางในมันเห็นอยู่ แต่ถ้าเดี๋ยวนี้แต่มาเทียบแล้ว สองสาเฮาหากะเกิดเนาะ เฮาก็บ่เห็นแล้ว ถ้าสิเว้าเอาชนะกัน แม่นบ่ยาย นั่นแหละ เพิ่นบ่เคยเว้าเล่น คำเว้าของพระพุทธเจ้าแม้คำเดียว ข้อความเดียว มีคุณค่ามหาศาลเลย การพิจารณาต่างๆ ล้วนแล้วแต่เฮ็ดเป็นประโยชน์เพื่อสรรพสัตว์ล้วนๆ เลย คิดเบิ่งเอาคักๆ โลด อิหยังก็ดี สมควรที่สิบูชาธรรมบ่เฮา บูชาธรรมคือบูชาความจริง คือคำว่าบูชาเนี่ยแปลว่ายินดีกระทำตามด้วยความเคารพนับถือ หลักของความเป็นจริง จึงเอิ้นว่าบูชาธรรม จริงแบบใดก็จริง ทำดีก็ได้ดีนั่นแหล้ว ดีสุดก็ไปนิพพานนั่นแหละ ทำสารเลวก็ได้สารเลวนั่นแหละ เลวสุดก็ไปเทวทัตนั่นแหล้ว มหาอเวจีนะ ไปจั่งซั้นแล้ว นี่ก็จริงแบบนี้แล้ว เพิ่นเว้าง่ายๆ นะ ทำดีได้ดี ทำชั่วได้ชั่วเนี่ย เพิ่นเว้าส่ำนี้ บัดนี้คนสารเลวก็ทำดีได้ดีมีที่ไหนนะ ทำชั่วได้ดีมีถมไป ว่าเด้ มึงไปเฮ็ดไปโลด มึงสิได้ส่ำใด สารเลวกัน เขาเว้ามาตัดกัน ฉะนั้นการทำดีทุกสิ่งทุกอย่างของเฮา บ่ต้องไปหวังสิ่งใดตอบแทนเด้อ เฮาสิรู้ว่าการเสียสละ หรือว่าการทำลายความเห็นแก่ตัวของเจ้าของเอง ถ้าเฮาไปหวังสิ่งใดตอบแทน เฮาสิเครียด จักสิไปหยัง บ่เห็นว่าสิได้หยัง เฮ็ดหยังก็บ่เห็นว่าได้หยัง นะ การทำดี การให้ทาน การรักษาศีล การช่วยเหลือบุคคลผู้อื่น และสรรพสัตว์ทั้งหลาย บ่ต้องไปหมายเอาสิ่งใดสิ่งหนึ่งมาตอบแทนดอก แม้กระทั่งคำขอบคุณ บ่ต้องไปสนใจตัวนั้น ถ้ามันหมายเอา มันมุ่งเอาผลประโยชน์เหล่านั้นเหล่านั้นแล้ว ก็คือว่าเป็นอัตตาตัวตนขึ้นมา เป็นคนที่เห็นแก่ตัว ยิ่งแบก ยิ่งหนัก ยิ่งรับเข้าไปอีก ตัดกิเลสบ่เป็นอีก ส่วนมากในโลกมันสิเป็นจั่งซั้น การทำสิ่งใดสิ่งหนึ่งกับบุคคลผู้ใดผู้หนึ่งก็ย่อมมีผลตอบแทน อยากได้ผลตอบแทน ฉะนั้นเฮาลดอัตตาตัวตนลงมา ยอมรับใช้เบิดทุกสิ่งทุกอย่างนั่นแหละ รับใช้ เข้าใจคำว่ารับใช้บ่ล่ะ อิหยังกะซ่างเพื่อมันเป็นประโยชน์กับสรรพสัตว์ บ่ว่าคน บ่ว่าสัตว์ เปรต ผี จิตวิญญาณทั้งหลาย เฮารับใช้ ถ้ามีตัวตน มันใช้บ่ได้ มันใช้บ่ลง จักบ่ บ่กล้าใช้ มันคาทิฏฐิ คามานะ คาความเป็นใหญ่ ถ้าว่าพระน่ะ กูบวชมาหลายพรรษาเนาะ กูจบนั่นจบนี่ กูเป็นพระครูพระขี้ แม่นบ่ล่ะ ไปจั่งซั้นเด้ มหามหี จั่งซั้นเนาะ จั่งซั้นเด้ มันอยากใหญ่นะ มันบ่ตัดได้อิหยังจั่งซั้น เป็นธรรมดาว่างเปล่าสิดีที่สุด เฮ็ดอิหยังไปก็แล้ว แต่ว่าบ่เฮ็ดเร็วก็แล้วกันนะ ทุกคนถือหลักใหญ่ หลักใจของเฮาอยู่แล้ว คือว่าเราจะไม่ทำร้ายเบียดเบียนทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนะ ชีวิตที่เหลืออยู่ กับร่างกายที่เหลืออยู่ พอทำอะไรได้นี่ พอทำอะไรได้ที่เป็นประโยชน์แก่หมู่สรรพสัตว์ให้ทำ ทำโดยไม่ต้องหวังสิ่งใดตอบแทนนี่ พอ เข้าใจบ่ล่ะ เอา สมาทาน สาธุ